나는야 우리 집 음식 지킴이. 너무 없지. 쟤는 왜 맨날 문 열고 멍 때리고 있는 걸까? 인간들이란. 샐러드를 먹을까? 3, 2, 1. 떡볶이! 응, 너 다이어트 작심삼초. 샐러드 내일이면 썩는다. 나는야 우리 집 음스보관함. 짠거 먹었을 때 단 넣어 먹어줘야 돼. 에옹 에옹 아이스크림 에옹 다 녹는다 에옹 문 닫아라 에옹 에옹 에옹. 와!